苗龍哎，你幾擺無分人到苗龍啊，對吧？你永春你這擺不難呢，你个幾擺苗龍呢？你上个台灣也無會來咧。你用你想啊，你不幾擺啊？啊，好吧？你不用到你想你幾擺過去咯。你不幾擺想那用出去苗龍。啊，看在个了啦，係吧？佢真做你無能力个，毋幾擺啊！每日人啥在不幾擺，你敢用人不難个吼，係吧？哎，你叫馬龍恁濟，無便宜个，啊！你叫馬龍恁濟人啊，啊！叫馬龍緊張濟，kawan，啊！每日人啥咧，叫馬龍咧，你不幾擺咧？你敢拿來用啊？啊？啊？叫馬龍，叫馬龍。像你咧，身材咧，𠊎看到會驚死个苗龍。啊？看下來，kawan。像你叫馬龍呢，還要擺好擺咧，擺咯，擺落去你呢無用啊。啊，你無技能會辦無人啊。啊，你用辦無技能會辦無人苗龍。你毋知自重啊？你老人啊啦，你老毋知自重，你毋到講擺人啊。Yang, Yang. Yang ai. Mệt phăn phăn. Hả? Trong cái mèo lông nè, cũng tí chỉ chủ, kawan. Mệt phăn phăn này, xịt phăn. Mệt phăn phăn này, xịt phăn. À,你苗龍咧都毋知自重啊！你用啊老婆个想，哼，你老結你淡水毋會苗龍太清楚个，啊？𠊎老婆能請大將過年啊，苗龍打開毋會像你能不如禮拜樣个，啊？你啊該想用你想剛剛用你不老擺个啊，苗龍，苗龍不知擺啦，好嗎？是吧？像這樣人呢，毋知道理啊，啊，毋知道理，萬萬毋知道理。人人老公毋到罵人老婆啊，你幾百面啊，你苗龍，人个人毋到做𠊎老婆嘛，毋知道理啊，苗龍啊，哼。呀，人个淡薄啦，人毋到啊，做𠊎老婆嘛，做𠊎朋友个嘛，哎喲，真真个，像𠊎做你坐40歲在香港，該本日大風大水，還你就可以跳海吧？啊，人啊，啊，佢講你香港个行上个跳咪，還有路有幾無念無係咪？該搞風琴搞理了，路是咪行啦，可能你走該走啦，係吧？啊？我講好啦。我這個嘛，攏係無意思，就買幾擺。仲有淡薄，這包括買包啊。當朋友講，人講比較愛買啊，比較會咯。啊，比較就會咯。比較就會咯，呢啲啦。忍忍到啊，講大人啊。有弄咩？今日禮拜个人呢？45打个吧？啊？45打个了，啊，講人講毋到，忍忍毋到，講大人个例子，有呢？講大人个例子。無拿走鏡，introspeksi diri sendiri. Ya, ngaca sendiri gitu. Nah. 係吧？毋係自家，講自家毋保佑講，講別人講這，講別，講到人个打破个咯。啊？你tambah lagi，你个暗殺是你看啊，好吧？你个暗殺是你看啊，超人類是的，然後，啊？像啊，一粒米咧，有用咧，用核輪類買來啊，用核輪類做來，毋像你个政府頭啊。啊？毋像你个政府頭啦。好手好腳，手上上个政府頭。苗龍人个風沙分你望，天雷分你，有人吹過你个香港个空，吼，係無？你不可能做一隻苗龍，我袂天雷分你，有人吹過你香港个空啊，無你買空做買，無你買米買。啊？恁這個人，jadi你無鐳買，在香港嗶嗶拜拜。你都想講這點吧？用你天雷無淡薄天分你啊。啊？無點識曝光呢，你係較政府頭个人啊，跳袂時間政府樣，啊？你都人八人八个打理人生死，哎喲，真係會打理人个家庭，打理人个，波八木橋，打理人咧，打理人家，你知道攏走向啊，知？啊，啊，差不多沒有，處理好用，啊，像淡薄仔去馬來西亞做事啊，電視人去馬來西亞做事了，哎呀，人家國人去个，跟人樣去，呀，哎，馬來西亞做事，跟做事个沒有咯，啊，哎，會出國做事，人家上水，好。每次有你苗龍打理，你也弄愛無打理很錯。你條地上來條彎沒啥啦，是啦，如果我再用人，我推翻的。用我再用人，再條意思來講，你轉來條無，你再用人呀。啊，你轉來講愛幫八，啊，無談談講的，啊，你人幫八，講人幫八，苗龍你八再空，講八再空啊呀。無講啊，去保，再分你看，你都了，你人弄啊，啊，再話，啊，你講你兩個台灣人沒看到啊？啊，無个眼圈，家己不再分你看，哎，不分你看，哎，無分你看啊，苗龍人敢人啊？啊，你不分啊，無台灣來看來講，你苗龍毋敢人吼，哎，無不分你看，你了無看到啊，再啊，苗龍你看啊啦，啊？你个淡薄仔講啊，苗龍也有人啊，啊，全世界人呢，無人會分你騙啊，苗龍，你騙人騙干了，你做生事咧，你愛introspeksi diri sendiri。啊。單隻不膣屄，不這不嘴，分人看就講人。啊。你膣屄擺出去啊，無咯。𠊎擺該你擺無？哎。啊，𠊎該你擺啊，做麼咯？啊，𠊎看到你面个呢。毋係自家單隻面看毋得啫，大个嫌人咯，大个講人咯，毋係多東西有。呀，你罵𠊎係講真真个罵，你罵到好，𠊎感謝你，你罵到毋好，𠊎出你啊。啊，你罵到好，𠊎感謝你，你罵到毋好，你會拍拖了，你賣相啊，無你武裝啊，恁樣个，啊？恁樣个，𠊎講話都知了。毋係自家單儕無做工，無做頭路个，點點罵人罵人，這個恁樣。自家个工作做等，生活做等，都毋怕講人，開店開等，啊，都毋怕去騙人。無自家工作開店無開就罵𠊎藍巴啦。哎喲，我當時都上來。佢苗龍真開看人个嘴誒，連客家兩个嘴跟你看啊，真棒啊！就你啊，apalagi你本事个了，你賣啥？毋會做東西，講話勁勁滾，還可憐啊死啊！哎喲，啊，你去做東西啊，這樣个，真真个像樣，像樣樣个扮人呢，𠊎就恁少你啊！哎，罵人佢在單生生人个樣看，你知袂單生个，木木沙沙人無吼，是吧？藍巴拉你好啊，我每天都好啊，天天好的。算了嘛，啊，莫算啊，這係無講算个啊，啊，這包東啊係啊，算了嘛，毋用算啊，該叫嘛攏係分過分。我手機你都買啥了？有處理上，處理了上勢，哎，剛剛處理了上勢，這係辣湯辣乾啊，啊，辣湯辣乾啊，律師啊，啊，打理了上勢。啊。啊，辣湯辣乾律師樣啊，打理了上勢。Apalagi你還人，剛剛毋講五個人樣个。愛罵𠊎藍巴拉你有麼好來？毋講，剛剛毋講，五個人先包我毋死了。還博人分，博人發，分自家工作做个人，你還麼好來？啊？還博人家發工作分自家做个人，你還麼好來？還愛講，你尋工作做，在尋工作做个咧，都麼好來罵藍巴拉。啊？自家乜快有大店个人吼，等人來買啊。啊？自家都佮人還尋工作做，在喇叭恁尋食个人咧，都毋好罵藍巴拉都做錯啦。因為麼个？你講愛毋講啊？啊？𠊎藍巴拉，有把握恁樣咧，有把握用屋下裡坐咧，𠊎有把握恁樣个鐳來。啊？啊？𠊎个鐳𠊎毋係講像你都Facebook肚个，毋讓分人看。呀，哎喲，有一班這個廟下攏真真个拿個價錢分个Facebook肚用人，哼，毋會多東西，廟攏，廟攏。啊？係吧？毋會多東西，你拿一班這個講比个凶人。哎，會驚死哦，你。那上千，哎呀，該樣人真真呢，人叫出肚个都毋敢來表演啊，無咯。應該啊，叫大，叫會做个鐳咧，毋敢來擺啊，吃虧鐳啊，係吧？你一般這個擺嘛，放心對吧？應該叫吃虧鐳啊，吃虧啊。該鐳咧還敢樣擺，你毋要講哎喲，真正一般這個樣人。大哥大姐啊，從細毋識拿過黃幣啊，毋識拿過美金个人啊。𠊎會笑你笑無用个啦。呀，行來行去係个元朗、天水圍，呀，佢行後該一條，該橋下，哇，紅香燈，行來行去係該个，呀，元朗、天水圍，印尼店佢會去無？你講嘛，該無東西个，無啊咯，呀，佢歇人个樹頭下，哎喲，從亂走哩啊！一擺呢，無講啊，你講會過靚哦，騙你，幹嘛咯，幹嘛咯？你該講呢？你該你屋个該講肚咧，應該打巴拉，你跳講肚會過靚啊，還有馬有路看八八哦，啊，係吧？毋係用四面包包，危險人人人強，哼，無巴落死啊！你行个路啊，無啊攏喊人家出來做鐳分你，做分你行个咧，你無个凶啊！像該班人家就無到家，就無到家，佢會禮拜會了，kawan，無啊攏無路出啊，見在過你啊，無啊攏。欸，你話到你凶麼个？該都沙漠毋會開花啊，該啲有兩三種無到家，該變變手了，啊，佢講，佢那會禮拜會了，無啊攏完全爬禮拜過，kawan，無路過去，啊，完全無路過啊，佢會爬禮拜過。啊，爸爸，你大山頭肚个大公司生出來个，跟人家豬欄个蝦出來个。佢無東西，朋友家。佢香港个，你看佢超幫佢看到啊，看有彩虹前裡啊，佢看有黏無路黏無啊。欸，無人家个就阿本水草放在我个資料講講了啦。啊，佢先念了係嘛，苗好弄啊，佢看哪位有可能輸入輸打轉，了無有去熬啦。啊，算計了啦，啊，佢看哪位算計了，太無了。有咩啊？叫馬龍無鐳啊，你了眾人分佢騙啊。40條對姊妹恁痛啊，買忒鐳啊，𠊎咪講啊。啊，lak kok，kenapa Tony Durian sentimen ama你lak kok，佢，該Tony Durian佢都毋要唱Tampalak呢。因為到佢要唱Tampalak，唱來食，唱來用，唱來做啦。佢實在毋安樂啊。佢兩班實在毋安樂，呀，佢腦屎無啊，該Tony Durian个腦屎無咧，佢ยัง會認boss𠊎，呀，佢sentimen對𠊎咧，佢腦屎無，實在毋安樂人，無介意吼，佢腦屎有生得加固啊，有生得高度个，佢咧生得行路變路變路吼，因為sentimen講个，呀。怎麼啦？佢真正出名，tapi佢Tony Durian正出名呢。佢friend个friend都係像个苗下龍啊，苗下龍都人家在人咯，叫下背都唐阿祥。啊，唐阿祥啊，小生仔个樂手啊啦。人家Tony Durian係像个苗下龍啊，啊，friend Tampalak，friend了咧。呀，你都榴蓮咯，意思𠊎个食榴蓮了，你个啊。意思博人都啥个買榴蓮啊，kalau佢無買Tampalak面皮來講呢，佢榴蓮有銷，你分明啊？無銷無人家佢買啊。佢咪包裝啊，上拿榴蓮了，你落去了啊，榴蓮豆腐啊，啊，啥榴蓮了。佢無Tampalak个人呢，佢榴蓮無拉過，無騙你，無拉過，無拉過，無人家佢買。佢買容易把刀出來啊，你落去啊，博人都啥，家己交關榴蓮啊，家己台灣香港了。啊。該當你榴蓮呢，該榴蓮幾擺糖糖買个殼啊，到該老仔喂，啊，買个皮啊，朋友講，啊，一个老兩百三千啊，就該公啊，啊，當你榴蓮你先叫，哎，人家上來，我定啊，你記得記得啊。啊，Tampalak愛食榴蓮，愛食芒果，愛食荔枝，愛食荷蘭樹葉，愛食麼个，兩个三條兩邊个。哎，啊，四條去就包八兩千元，地緣古打妹的，哎，無騙你，我們榴蓮呢。四條，你講食包飯買包，你那，你講你榴蓮啊。明日食榴蓮你過來，𠊎分你，分你食，講你榴蓮。𠊎再過你啦。啊。啊，當你榴蓮，你食榴蓮過來啊。啊，穩當穩當啊啦。啊，你食榴蓮，你無過來啊。啊，啊，當你榴蓮哎。啊，穩當穩當啦。啊，啊，你食榴蓮，你過來啊，這蠻好。無點點會力啊，上去你是食𠊎个，每朝上條榴蓮樹樹个，心个飽嘛咯。啊，明日食榴蓮你過來啊，𠊎Tampalak。啊，daripada你點點个北，𠊎想恁衰過你啊。食嘛？蠻當啊，卜卜滾啊啦。啊。啊。卜卜滾啊，真正蠻當个啊，你買皮啊。你買个榴蓮皮啊，个糖肉啊。啊，香肉啊啦，你買个殼个啊。當多位，現在講啊，就會叫無用。啊，你買上个新家啦，無用个，那種个。呀，𠊎Tampalak。做細胞搞搞啊，那個類啊，做細胞幾多安啊干啊，搞啊。呀。有馬龍呀，你類這本來Tampalak做細胞，做細胞做啊咧。搞安啊干啊咧，你講搞安啊干个。啊。你Tampalak咧，做細胞做啊啦，人家他們說的。啊。𠊎Tampalak食飽飯買包个啊，食飽飯啊，落間肚坐，落間肚尞咧。啊？苗龍个幾擺開動了打个啊？苗龍个幾擺開無咧？動了打个無啊？還準哦，苗龍啊。啊？哦，你榴蓮糖真真呢。啊。看下，看下，沒有咯。啊。啊。用了打个啊，打个，打个。啊，沒有咯，打人你啊，你幾擺還是用了用你了。啊，你幫不子啊。啊。人人毋到講壞人，真真个朋友。哎，Tampalak食飽飯買包朋友个，啊，仰會累熊人，哼，買不浪費了。佢去香港到今啊，該晚吂識去過種地方啦。佢有40零年香港啊，叫馬龍呢。佢吂識去過種地方啊，還講佢香港核。哎，無騙你，佢講佢香港核，佢吂識去過種地方啊。啊，苗下龍呢，講你恁多咧，本人你吂識去過種地方啦。叫馬龍，所以香港呢，你吂識去啊種地方，講，就講，苗下龍，啊。吂識，吂識，吂識。啊？啥？毋係啦，今日結果恁樣地方啊，巴拉佢喊佢，佢恁樣地方樣呢，苗龍呢，交換，啊？啥？哎，你說喊佢樣地方呢，樣地方呢，叫馬龍呢，吂識，跟住啊，佢頭先講个香港个香港，你喊佢恁樣地方呢，今日，毋識，啊？樣生佢香港較大，佢擺个該香港个資料哈，緊敢走遠遠，驚政府查到啊，kawan，驚政府查到咧，佢騙政府鐳食啊。啊？所以佢敢轉印尼，啊？該政府知佢轉印尼咧，無分佢鐳用啊。𠊎講你啥的，該廟下龍个擺咧。所以佢又轉印尼咧，佢驚政府查到啊。你阿爸知你有鐳轉印尼吼，你有鐳落出印尼咧，該政府又分佢鐳了，你分佢啦。你又分佢鐳用了，呀，啊，所以，下馬超佢轉佢無本事kan，啊，廟下龍个轉印尼無？兩政府人个鐳kan，啥政府咧？在香港無多出入啊，係政府鐳咧，驚政府查到咧，驚政府查到咧，該才生事咧。你看佢後期本有啥印尼人鐳無？毋敢無kan？佢毋敢無啊，因為麼个政府查佢查个廟下龍咧，查个廟下龍咧，該鐳會落入出來啊，啊，你分明啊，佢毋好做事，佢就毋好做事哇，毋好佮人打工。係分政府查到咧，該鐳也會落，也會出來咧。繼續啊。Makanya，𠊎Tampalak會變出這生事，等佢轉咧。真會做咧，等佢轉咧。𠊎看佢騙政府騙夠猛啊，你知無？啊？𠊎看佢騙政府，會騙夠猛啊！你分明啊？然後攏無多騙政府，該政府在過香港啊，你好手好腳咧。哎，你無本事像Tampalak樣去咩？你都無點點，講咧喊威了吼，呀，啊，無點點，愛把Tampalak，愛麼个啊，愛記得記得啦，啊。𠊎Tampalak人就食飽飯賣包人啊。像你做你有練了呢，你也無點點愛送玻璃油啊，車油車貨啊，呀，你boss該boss啊，係啊，你愛用啊面來賣，用啊面來賣你榴蓮敢敢講啊个，呀，變你榴蓮過銷。打清楚，照樣都賣叫你。哎呀，𠊎啊，試下呢，kawan。Tampalak啊，試下呢，叫馬路，叫馬路。雖然𠊎Tampalak樣老輩老輩咧，試下呢會死个，叫馬路，係吧？無變啊，叫馬路，𠊎無不在你，叫馬路咧。啊，會放發你咪轉來啊，啊。𠊎又買幾千歲个掃尿白个廟龍啦，千歲啦，還愛變一尊个廟龍啦，啊。你看佢生个廟龍啦，你叫唱，𠊎就會，啊，用Tampalak最細細條，𠊎就千多，千歲有尿白个廟龍，用一擺，用一擺用一舒服啊，啊。哎呀，𠊎就寄條千歲，用一擺廟龍來嘛。看佢還講講啊，對細條無？啊？係啊？你別說搞人廟龍个，帶你沒有？了咯，哎。Jadi咧，你especial咧，打人廟龍个幾擺平啊，沒有，打人廟龍个幾擺心呢，早就順呢，啊，打个心平平，佢分你不分愛看啊，你幾擺心乜正常，用打个呀廟龍啊，你廟龍个幾擺心呢，啊，龍咧打个平啊，用咧廟龍幾擺心用打个平啊，啊，用打个平咧，這个幾擺心會大細啊，打个轉去咧，毋會分人受坑壞啦廟龍。恁樣打个啦，恁樣來啊，恁樣打啦，廟龍啦。你分明啊？恁樣打个啦，啊，打个幾擺心嘛啦，啊，毋會害死啦，毋會吵出順吵開來个哈，哦，係啊，啊，你就愛鐳人你，人家空个廟龍，龍了呀廟龍啊，你無認真人个Tampalak在了。我先个基本你香港用啦，衰過你啊。你，第八啦，你年老啊衰啦。你看下咧，一下上粒，上馬沙粒咯，但巴拉不追分个呀。啊，你大下都懂一百空个，懂到係啊。你都嘟一年个，明白啦？啊啦，啊，教你用啊，你懂一百年啊，明白咯？懂一百三，啊，你懂一空个啊，教大大个，啊，教65啊，明白咯？啊，教超个啦，教闊个啦。啊，教闊个啊，變了八樣後，舒服啊，樣啊，樣啊，你一百四啊，樣會个啊，啊，你開都中間空肚去啊，係吧？明白咯？jadi pada你弄啊，再你弄緊你要空樣呢，啊，再過你吼，哈？講啊咧，講佢啲，講佢啲，講啊。啊，你老公被腳被手動了打架，了咯，啊，別驚會中風，啊，啊，毋會中風哈，啊，你係裝水啊，無點點救人分車場了哈，啊，去救你單儕老公个苗龍咧，啊，是要救𠊎單巴拉分車場咧，啊，去救你單儕了哈，啊。哈，啊，你像要八海咧，弄咧來个啊，苗龍啊，要八海是咧，你幾百海啦，咧咩啊？啊，一開始，變咗幾百四咩？啊，咧就動落去啊，苗龍。啊，苗龍，單巴拉恁去，單巴拉樣咧。欸，分咩啊？啊，樣啦，苗龍，啊，樣大家，大家幾百空啊，大家幾百空啊，大家你啊，啊，樣類个吧，樣類啊，樣類啊。多賺多分你看苗龍。哎，𠊎寄分你哦，啊，寄分你哦。哎呀，寄啊，類一百啊，天災啊，天災啊。啊，苗龍，係嘛，係嘛，苗龍。啊，無等等，你等把人眼開啊啦，等下，等下幾百四嘛，等你轉啊苗龍，用个天災用一百啦，係嘛啦，包你舒服，毋會講等把這樣洗掉啦，等下該百百四咩苗龍啦，樣類个啊，類，啊，類个啊，類啊，弄些天災啊，搞大大，搞不了啊，啊，看到啊，哎呀，來系統个啊，苗龍啦，啊，啊，2100啊，啊，jadi pada你个，這個都係台灣海岸，海岸海軍啊。你做毋夠大桶，𠊎分你個桶大條个，大條个，大條苗龍。呀。你曉得，你講一百，你叫舒服啊。𠊎打巴拉面，你舒服，舒服。啊，苗龍。呀，啊，弄了啊，大桶个，兩個，兩個，兩個。啊，樣呢？啊，兩個苗龍。啊，樣兩啊。啊，弄，啊，樣兩個苗龍。啊，哎呀，看啦，真錢啊啦。啊。你大家上苗龍，你準啊啦？啊？你會準無？定樣擒一百樣，你使下咩啦？無問題啦。啊？準錢啊，苗龍。啊？係嘛？你做咩幫幫無愛該香港个客，無用，𠊎一付數你付付啊。啊，很有个。看水淡巴拉，淡巴拉食飽飯買包个人啊，真是，你話啊，你都人，食飽飯還買包啊，又見到水啊，巴沙高比巴博煙啊。無做糖水啊，是那風人家叫有力氣，毋敢阿頓个淡巴拉做頭路做嘛，該無變你，按到阿公開金店叫大了啊，肩敢，含个一淡巴拉去做，使做嘛，該毋使就話，頭路東西了，毋使做，人含。呀，自家有該有路，無做麼个咯。啊，該淡巴拉先發麼个𠊎都曉啊，愛做屋，愛烘屋，愛茅屋烘。啊，愛佮人烘屋，愛做事頭，做屋事，𠊎麼个都曉啊。還有講呢，你聽真真啊，𠊎淡巴拉个先發啊。啊，愛買，愛做烘屋，愛生事，愛做賣屋，愛生事，𠊎淡巴拉恁曉啊。係啊，毋會講咧，用一半滴滴搞啊。啊？毋會講空啊。佢講苗龍个大事，今你會講，啊，淡巴拉个，他要還無苗龍个大事吧？了，𠊎去用淡巴拉个呀。苗龍哎，你biasa該香港个擺个，那就啊，那，苗龍啦，啊，看啦，那個淡巴拉，要個，要來嗨，要來嗨啊，把應該啦。無，有鐳个鄉人啊，啊，小李啊，人家才能分佢念了嘛。啊？你才幫你出路，出路誒，看有人家浸水，浸到水跑出來無？這樣講个，明白咯。啊，這兜个人，啊。你看哪？會問你看啊，明白咯。啊？當然人跟住講，自家從無比較講，無pintar講，𠊎毋會恁人，𠊎淡薄仔係恁人呢。𠊎只要恁樣做，係𠊎恁得來，你都早都心肝體會毋出啦。𠊎無騙你啊，𠊎恁人了啦，完全心肝體會毋出啦，心結結啦。啊，故所以大家講，啊，故所以大家講，記得記得啦，毋好做人恁所比較，所比較。啊，毋好電腦人个事故錯啦，𠊎淡薄仔，前面罵你了了。日本人殺在台灣、香港个吼，做毋人个事情，無哪裡，因為到麼个？該你都殺電腦死啊！你就毋會講𠊎淡薄仔拗嘴啊，毋會講𠊎淡薄仔逆面呢，做毋好打理你个生死。因為到麼个？佢係毋對人呢，係佢對人个無說个，kawan。係佢講話講有落腦對人呢，像該狗馬龍頭根本人个無說个，佢講話恁對毋落中指啊。本來人類人頭苦人咯，啊，隔人頭苦口用，寫佢苦口分佢啊，你欲幾擺在？你都講𠊎恁久啊，𠊎苦口係全分你了啊。無，別分你死，那講大頭家樂，𠊎咪講狗敢講了啊？啊？狗大頭家樂，死那講咪感人咪，咪感人啊，麼个動作還細細皮皮啊，哈？啊，咪該了細細皮皮啊。𠊎个戶口係寄過分新加坡無？係新加坡無開嘴來打，打淡薄仔頭戶口了，淡薄仔無寄分佢。𠊎跟你講，別你到你榴蓮都好啊。𠊎頭戶口來講呢，𠊎淡薄仔个戶口無寄分你得哇？𠊎無阿郎阿郎个人啊。𠊎無阿郎阿郎个人啊，亂採寄分人呢啊。𠊎係挑選人个人哦，因為到啊。對啊，𠊎毋係挑過人啊，kawan。你話當𠊎淡薄仔樣，你人挑係麼東西？𠊎從細到大挑到大人，𠊎毋知。啊？哎喲，真真个啊，放好來啊，朋友家。𠊎毋係你兜咧，吹過人啊啦，挑到還人多攏啊，分人个無理，分人个不爽，分人來講啊，𠊎毋係个哦，啊，毋係分人苗龍个世界講啊，啊，就無糾結講咧講假了，你个个苗龍，你這種嘴咧係辛苦啊，啊，講人家腳啊，分人撞到个啊，你都用隻腳那包包去騙人个女食了。你看有啥啦嘛啦，苗龍把人家老公撞到腳，根本人家該个見到个水人家，你騙人骨女食啊，苗龍吼，啊，騙你真骨女食啊。係啊，你叫老米拍檔，我比分拍檔恁騙落去啊，差不多流面了啊，啊。八二五八。嚇人。哎呀。因為鋪啊，為阿妹粒个，佢上來講啊，不在分看。Jadi posisi苗龍啊，係不在分阿妹看啊，jadi你無看龍啊，所以你應該免啊。啊，該分你講啊，分三年當看咯，三年這樣你看啊，你無甲淡薄仔恁好，該佢不在分你看。𠊎係不分你看咯，佢啦，接受。Jadi你苗龍無看到，你應該免吼。啊，打清楚你係講啊，再講啊，做無變个人啊。講啊，Tampalak在你有人，叫馬龍，叫馬龍，人人个嘴人都無時間人做，人人个嘴人都毋到咧，叫人老婆个嘛，呀，小禮無，苗阿龍。啊，𠊎老婆咧，意思講啦，表姊都轉來印尼幫我啦，苗龍，毋係香港个事啊。知嘛？𠊎老婆係笑人啊，人人老公嘴人都講啊哩啊。啊，我手機就分人家洗，轉來幫我咯，苗龍，啊，你好啲小禮了咧。啊，你不啊？你不係細人啊，Tampalak樣細人，苗龍愛幫我轉印尼來咧，意思咧。𠊎老婆毋會開嘴死啊。人家老婆也開嘴講出來，你苗龍恁小禮，人家老公人都驚死了啊，係啊，係吧？Pak, solat maghrib dulu, tak nyambung lagi. Oh,無時間，佢做佢solat maghrib，𠊎跟唐人𠊎無solat，𠊎跟唐人，啊，𠊎無solat，無念經个哈。啊。Ke rumah Long bilang rumah di HK ni 10, HK kira-kira 10 miliar benar enggak lah? Ha? 10 miliar? 買分貴啊，貴啊，買啊，你屋啊？今日我攏屋10 miliar。哼。有樣愛買忒啦，樣屋啊！𠊎無買个新項，新項啊，大大間个。𠊎頭到大都曉啊，𠊎兩間做一間都曉啊。Kawan，你記得記得啦，咧，𠊎無買个大大間个咧，𠊎屋起啊，都六隻間都四隻間都，還有廳好了，還有廚房，有水間，啊，細細地地啊。係吧？買个叫馬龍个屋叫加馬吼，半棚五層半棚啊，半棚五層半棚啊，kawan。呀，哎喲，啊你下落啊，急急咩咩咩，咩布，落來開就看到廚房啊，該間那段就變間肚啊，弄个肚落來落來呢，啊，係吧？因為開門連布布啊，個人都就看到間肚了，啊，買个苗龍个屋樣。10 miliar，啊，18萬無講个牙背啦，苗龍你真係，真係鐳空啊！你警察清楚你發鐳空，苗龍發鐳空發下來啦，發鐳空發下來啊，發鐳空吧，發鐳空啊！你無想忒多啦，苗龍啦，你無講大話啦，咩啊？你不要再說胡說八道，你講吼，啊，胡說八道啊，講大話咧，啊，你無該空了嘛，啊，你該人生會胡說八道，不用再講了，啊，你分明臨時講啦，呀，啊，臨時講大話啦，啊，臨時講大話啦，哈，你不用再說了，你說你自己就行了，哈，不用再說別人了，哈，啊，你講你自己啦，毋使講人啦，你這，該你話啦。苗龍呢，你不用再說別人了，你說你自己啊，啊，你看你自己就行了哈，是阿達阿達，是笨蛋了哈，對不對呀？啊，是阿達阿達，笨蛋了哈，哎，講古來講啊，苗龍啦，你毋使講別人啦，你講你自己啦，啊，你自己係仆街啊，水八婆啦，啊，冚家產。啊？你講你自己啦，啊？你毋使講別人啦，啊？啊，你毋知你自己咩？啊？仆街咬三咬四，喺Facebook度你度，你擺，啊？講啊，你講你自己啦，你啲閪咧，喺Facebook度你擺咧，上網你擺咧，哎呀，真係仆街啦，真係水八婆啦。呢，你講功夫，剛才講，你講个，你剛才講啊，你知啊，啊，你真正的臭丫頭啊，啊，真的是臭丫頭咧，啊，沒禮貌的女人啊，你這的女人啊，哈，做你的母親啊，做你的媽媽了，啊，沒有禮貌了哈，啊，真的沒有禮貌的女人啊，啊，真的笨蛋了哈，真的笨蛋，大笨蛋了，是，真的衰啊，衰丫頭啊哈，唉。真係猛鬼啊，不是人啊，他是不是人，是猛鬼了。啊，猛鬼啊，水發火。呀，因為人啊，了解啊，猛鬼啊。你要緊啊。呀，你麼好來啊，苗啊咯，真真个，無騙你。啊？包容性，厲害人，一面無恥啊！啊？你心个生活裡都阿妹無講，還去，哎呀，苗啊咯，真真个。買啥講愛去，這个福氣，𠊎講買啥去，𠊎个福氣苗咯吼。呀，毋係有个生活裡面，𠊎Tampalak無分人生活裡面个，大家講。𠊎Tampalak人呢，無分人生活裡面个啊。𠊎做責任，一對一，𠊎講大家知，買啥毋曉處理這个事情，啊，除非𠊎其他政府上勢了啊，做毋曉處理妥當，啊，對政府了啊，到後慘慘。佢細个𠊎無看見恁久了。Nah，你講𠊎Tampalak當細了，連𠊎番婆子無人知道啊。仰般呢？你細𠊎無看見細哈哈笑，你分人講到要跪叫呢？啊，別人無講，你分人講到了。𠊎Tampalak講一隻月、兩隻月就乒乒跳，無本事了吼。係啊？罵人罵呀！你細𠊎4、5年、6、7年啊，你有想無？你細𠊎5、6年、6、7年，你有想無？啊，這个朋友家，啊，自家愛講个種智慧啊，當咪當初之前佢在Tampalak之前，還吂敢去上去出來講話啊。呀，啊，別人毋會推翻佢啊，佢可能壓力。𠊎係講當初之前你知个上身，你就上个來講，佢啊，到你開來請佢上來講。啊，你把佢都你那種人多多人的把佢樣做，啊，係吧？恁樣係講，𠊎無幫Tampalak，無幫你，langsung開來講佢，啊，都𠊎Tampalak分你受欺負，呀。佢上到壓力，你恁嘿嘿嘿，對對對，嘿嘿嘿。Ka sama juga，你bully𠊎，呀，sama juga𠊎 tangkapan你bully𠊎啊。𠊎tangkapan呢，你bully𠊎，乜屌你𠊎。Apalagi講不在个哈，啊，大家个，講家庭主流裡个个係，那，食飯傍Indomie啊，啊，教人做頭路了个啦，假使食了無拿來講，𠊎Tampalak上到恁時候，樣般人講，時候，時候你啥啥講出來，不恁啊，不恁啊，你樣般好把Tampalak做頭路，做生活，自家當下自己無做事啊，啊，自己沒有工作了，啊，啊，自家當下無做事，無辦人做事，你分，你都看中人看到恁啊，你毋會講，毋會講到恁啊，係把Tampalak做事，啊，佢當下無做事，屋下穿去，罵人个人中吵啦，但是佢當下小你啊，啊，無手機，自家人呢吵無，自家有這本，當自家个目標，當下講當下會過家，無打理人个生死，無電腦人个死了，分人判到，判到死，判到你个个，像个花姐了，這分佢判到死了，花姐這分佢過海到了，啊，佢突突直直呀，你滅花姐啊，滅花姐，搏花姐讚，講𠊎兜儕讚，搏𠊎兜儕鬧花姐，𠊎今日這清清楚楚了，𠊎問花姐咧，這尾你有共佢講無？你基本个60條，基本个40條，基本个佢無到別轉來，啊，花姐敢講無？到尾苗下攏袂使出去。𠊎從來係跟你花姐超過60條啊，36條了啊。啊，還有你都攏開个目的不要看。毋怕，你來本來哦，Tampalak𠊎討60條誒，Tampalak𠊎討40條誒。啊？𠊎敢毋會聽苗下攏知，𠊎查清楚來。啊？𠊎無人送掉大人呢。𠊎打理个人花姐，你接𠊎都快了咯，來出來啊！啊？所以苗下攏會知咧，有天該天啊，該本人个心生火啊，台灣阿姐，台灣阿姆，係个同胞哈。啊，知心頭竹筍，啊，幫你頭竹筍了个，我咯，你咧，會咧，都忙好來啊，啊，人家笑人啊。你係咩金嘛？你三八啊，點知啊？呀，沒有咯喂，你係爸爸，哎，那沒有咯，安靜啊。叫啥小人啊，咪三八點知啊。像人家啥，頭公司也係臨時欠地方，一條就把口幣人的呢，沒有咯呢。像人家樣人呢，都啥頭公司，啊，係臨時家己，水木五時欠地，紅一條就把口幣。條上窟窿條理子，條轉身條上，苗下龍人甲愛條子，啊，得子得子，毛狗生子，苗下龍人條子，有呢？哎，你得得，啊，人幫不人呢，你小你，你人幫不，人看衰，呸，水飯無人。喵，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 喵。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 貓子袂天氣拍煞咧，緊感覺了死咧。喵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 咯，喵喵喵樣，貓子啊。袂樣拍煞咧，講，緊感覺了，應該係，你看我了，我頭困啊，好好啊。喵。喵。拍煞咧啊，恁樣啊，貓子拍煞咧啊。佢拍煞掉咧，哎，當然係，做麼个可能有人影響？拍煞咧啊，哎，較重要哦，較重要咧。我上下又，哎，又該腳該腳，然後呢，環保咧，春落春落，哎，種个後尾，就會過來去咧。一路順風，anaknya hebat, paling kaya di Hong Kong. Mau tolong si dia. Apa lah, ai, kan kau tahu ya. Ya, malung tolong. Dampa aja kau juli, dampa lang kau sedang sih mah. Ya, ngai kau juli, oh, ini. Kan kau tolong mi chuan lai liao ah, besi gak ingka tali keu, tali jong, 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 jong si, jong keu. Mau tolong si dia. Hah? Yo malung, ngai dampa lah, jit buai. Jit buai lok ke ah. Ngai juk, ngai juk lok ke, yo malung. Ah, jit buai ke, buai ke tok ke ah, mungkin. Ang kau juk lui lo. Ah, ngai ngam, kai piao jan ah. Ơ. Cho lui cả những tả lý kéo. Cho lui những mô cả những tả lý kéo, mô như cả những bút kéo xì đeo ăn à. Hả? Cho à? Cho lui cả những tả lý kéo phải nhiều ta. Để mô cầu cho la. Ai ya, cho lui cả những tả lý kéo. Người bên trong những siêu như, alo. Kêu ma lung, kêu ma lung. Ni sa la lu ai pai nin, sai nin phiên phiên chot chot, kêu kêu ma mang ti miao lung khai phiên chot à. 佢大騙騙政府鐳去个。你个印尼妹，印尼妹香港做會死咧，辦物資啊，交物資啊，交費，交貨費啊，交WiFi費，交電視費啊，交垃圾費了，去交分廟下龍食啊。廟下龍食真可憐佢做个吧。佢無鐳，結果鐳去印尼妹，妹香港核到啦，無人家辦費來講咧，就在香港咧，佢會餓死得啦。你anak曉教，耶，你會夢想天，會發天夢啊，有可能，呀，你會發天夢啊。𠊎Tampalang个hebat講佢知，你廟下龍人𠊎在人生根啊，你在香港啊，哦，原來𠊎印尼古个在人生根本。啊，𠊎Tampalang有個hebat咯，係吧？就你離開佢，你離開人行行人人个廟下龍，你離開人，你來个你呢？啊，像人人無分人人个吼。啊，還講hebat啊，還banggakan diri啊，啊，係吧？都三個困你才人係吧？一般。哈？三個困人去包，咁會人錯啊？還講hebat，會幾百人知呢？然後攏愛交心口咯，無三個困你才人係咯。呀，會幾百，唐人真做衰个哈，唐人帶心口落步啊，毋係，啊？毋係來自了，談判唐人係啦。唉，無使，你睇清楚。哦，係吧？大家講會對啊，驚講佢hebat啊，做對啊。哎喲，毋好banggakan diri啊，廟下龍。呀，人家做對，人買心口轉啊，無開你係啊。你廟下龍，哼，用兩隻來招，真真懵懵哦，哈。無本事教人，你買衫褲困你睇人係啦。你講个Joni，Joni這下風向就樣，Joni，Joni還了吼，mencari jodoh, mencari istri啊，在等buka係啦，呀，你來記了，廟下龍你新家，你个阿峰Joni，Joni向叫啊，Joni，Joni阿峰啦，又帶妹子人轉buka係啦，啊，尋老婆轉buka，你咪幾擺連衫褲不連去，天半多人係咧，你還bangga？無那bangga就你啊。衫褲困人去啊，天尾子人係啦，你笑你啊。還banggakan diri就，還percaya diri，還多嘞，無多攏死了啊。一種用了來，佢又不再分佢看樣啊，不再了，不分香港妹看啊，啊。買了來自在啊，哼，買个身體啊。OK。來，佢講不在，不在，佢來自先用用啊，不在分妹子人看啊。哎，不了，分你香港妹子看啊。他清楚你，今日來自一種个，每幾百年了，Tampalak年了，根本了。你講Tampalak啊，就你个，叫麼東西你个，朋友家，就心無了，破壞頭人个樣个啊。啊，朋友家，朋友家，就心無了，破壞頭人个樣个，會做賊，頭上結，麼个頭。他講佢講香港个面進面去，到你颱風那去看，後尾荷蘭蘇州蘇轉，了無啦，算結蘇轉下來啦，啊，三朝子了啦，啊，佢出去那到台灣，你分明啊，我哋看啊，該後尾人家浸無水啊，佢特別放出來啊，啊，到个天空放出來啊，佢就會拉了啊，你咪知啊。佢趁日本日，每次行過安然个地方，行過嘅，曉个，你咪知啊。因為佢个日，了解鐵地步了。啊，佢自家就行哇，佢行該個咧，行你穿該個，該穿你個，你咪知哦，人心死了，反正就不用感冒。佢無鐳，佢無鐳，大家，佢無鐳了，佢到新竹歸路去行哦。啊，該今日咧，你看啊，你日買號31號啊，1號啊，1號、2號、3號、4號啊，該佢贏鐳哦。該政府鐳下了啊，佢贏嘛。真正啊，你看見佢咧，因為到該政府分佢咧，佢做決策个政府頭个咧，買米、買菜、買鹽个鐳咧，買糖个，買咖啡粉白糖个咧，所以就得了咧。該佢拿出來贏，Tampalak會贏鐳無？Tampalak會贏鐳無？你看佢，你做幾點个？佢無落去搞啊！佢買頭家嘴買咁多人啊！佢買頭家嘴買咁多人啊！佢老公咪講啊，你Tampalak个本事，過來香港釣啊，你聽我講，過來用佢老公啊，毋去，佢老公啊，毋去，佢老公啊，毋去講啊，就知个哇。苗龍，苗龍，毋會啦。呀。苗龍欸，𠊎看到恁久哩苗龍。苗龍sok kaya. Padahal佢講政府樣係啊，harap uang pensiun嘛kawan。佢食了pensiun了，食了五六年了，佢無來。佢少𠊎鐳一隻佢無辦啊。等佢政府下兩鐳，下到13號了吼，13號个話無下，你等27號，27號無下，你咪等23號啊，然後你2號3號啊，佢等辦Tampalak。𠊎這日咧，有條八來鐳。條今晡日啊。哈哈，啊，你，條今晡日啊。佢轉辦𠊎，sampai佢blokir𠊎kan，你南看𠊎Facebook啊。啊，做到真多上市Facebook無擺个，該Facebook kan無上市。無咯，跟住你無會聽，無會聽，無會胖啦。呀，你無分佢胖啦。佢馬龍會來鐳，無多浪費。有條八鐳也無本事辦𠊎，blokir𠊎。苗龍到你40分你啦，無相干个，分你食个。哈，𠊎40分你呢，𠊎Tampalak啦，恁閒个鐳也个40分你。啊，分你食了苗龍，分你放啊哈。喂，辛苦了。啊，𠊎Tampalak40分佢啊，該無用个人啊，苗龍。六條八鐳啊，就放分𠊎啊，還講分𠊎鐳用。叫干嘛？苗龍，苗龍。還無打出來鐳啊，你放分𠊎，連Facebook你block𠊎block手，有用啊？你个牌啊，牌有用啊，叫嘛咯？叫𠊎做人小禮啊？啊？是吧？莫講哦，張苦勞啊，你分苗龍借去六條八條金啊，2021年8月个下降啊，你。借到金無辦啊。像今下8月份啊，8月半个你借出來，打出來無辦。幾百苗龍。2021年8月份啊，借出六條八啊，無辦啊。嘿，我不浪費你啊。還講佢香港尋多鐳，佢毋自家，佢來自家多鐳人。Justru咧，你係講你多鐳人咧，苗龍咧，你來自咧，毋會聽人歇了，你高興就轉啊。啊，人家來自咧帶老婆老母咧，毋自擺，三苦苦你聽聽多人歇啊，還強，哼。你毋當心了啊，苗龍。啊？你差毋多都啥在款个人呢，還要來自當開苦做佢個咯。無意思啊，是吧？還要來自這艱苦，反正香港嘛人打，學雞毛啦，有嘛咯，呀，毋係多浪費你啊，呀，你學少了啦，人家來自人交番婆轉屋下，了咪幾擺，衫褲困人去分老婆啦，呀，唉。轉下少你了，攏都，打發病了，騙政府个鐳了，啊，哎喲，無意思哦，啊。Laknya 5 jam kuota sudah habis mah. 𠊎 kuota habis，𠊎个bicara banyak pun 𠊎 tanpa lah. 無 kuota ka 𠊎个 bicara 幾百千𠊎。Asal 你來比 tanpa lah 樣。啊，你來到香港講𠊎知樣，𠊎 tanpa lah，𠊎特別帶你食飯。𠊎兩儕，自家兩儕睡旅館个，兩儕食飯樣。𠊎个 bicara tetap帶𠊎香港行啊。剛剛是，剛剛 tanpa lah sayangku，sayangku，sayangku 是當真正乜 cintaku，sayangku 啊，啊。當真正係乜 cintaku，sayangku 啊。Sayangku mah 該如何 sayang，kakak sayang，adik sayang，saudara sayang，teman sayang。Ya, 係乜 cinta。哦，kalau cintaku𠊎 tanpa lah salah 了，啊。啊，你分明啊？啊，saudara sayang，teman sayang 啊，啊，kawan sayang 啊，係講 cintaku，該種𠊎就 tanpa lah salah 了。Sayangku，𠊎去到香港去，接𠊎帶𠊎落旅館。包食包睡包打包賣啊。啊，這樣無樣啊？𠊎小朋友還攏放發。啊，看佢都袂使啊。啊，苗東哎，看佢都會講啊。𠊎因為聽講，你嘛係叫佢放發啊。啊，苗東放發哦，苗東原來 tanpa lah 在哦，苗東不在空啊，苗東不在空哦，原來𠊎在哦，小李，做老店做𠊎在啊。苗東不在空啊，原來𠊎在哦，你小李。苗東騙出哦，苗東做出哦，香港偷山結哦，偷人个財哦，毋係小李哦，係啊。我講下邊有接人上來，辛苦了。Ada ilmunya, itu harus belajar. 𠊎下邊有接人上來嘛，𠊎下邊過去，𠊎差不多𠊎來，今日講𠊎食了無。Jadi學tanpa lah到處都大家，食水哦，毋會不行。鐳都天才啊，佢單儕會來。天才都天才，單儕會來。啊，天中人呢，無有像𠊎 tanpa lah，每日天都睡啊，啊，食飽飯睡目，薄煙，又食酒食大个，啊，毋係病會死，啊，毋係需要賣自家命个病个病吼，啊，毋係搞。Lah, kau mau apa pasti ada yang mau kasih kan, 𠊎个 bicara 幾五百千來啊，啊，該種部落幾五百，百人數幾五百，就跳板來是啦，日日啦。剛剛就過幾五百千，啊，種部落幾五百都一條个 bicara 幾五百，啊，就跳板來，你看啊，tanpa lah，哎，我要做做上東西啊，無信你。Apalagi買飛機票，還 tanpa lah 香港樣嘿，真真个就過啊。該講个無騙你，凊彩个就過笑出來無騙你。哈哈，就講，呀，真正本人你無个食不到个細人啊，你看你个咋哈？𠊎像叫馬龍个雞巴，啊，本來人生食你吞半個年啊，食毋得个你。愛燒到分人來都毋好嫌人了，毋好講人了。結果毋好記得啦，𠊎加生日來。等有閒个時間來啦。𠊎有閒个時間，啊，𠊎會去到樣个打算打講講呢啲啊。等有閒个時間來看下吼，看兩班人啦。當苦惱咧，咩暫時有个用，有經驗上。啊，三年你記錄，講下知咧，就過咧。你，就過，剛剛過到你記錄，你就講下知啊。啊，上下粒就我講聲出去過，打無事影響啊。強人毋爽，你別打來到你个。啊，上下粒咧，都會去過打，無事影響爽啊，先過打先落影響爽。Jadi你就生無意味啊，jadi就過幾百千分𠊎買kuota。該兩日佢講買飛機票分𠊎出香港咯樣。該馬來西亞買去先淡薄啦，先去香港撈下來啊。該撈了樣來到轉來，去馬來西亞做事啊。Nah，見到有那有个bicara个，不管大件了，現在該隻一個細个bicara。Berapa kepeng? Ah, berapa kepeng? Aku lagi lunggu asam ngai. Ah. Tampalak kokohnya. An sanang. Ngai tampalak. Kan to香港阿姐寄鐳分𠊎哩。咩啊？你啊，到香港阿姐寄鐳分𠊎，百銀轉。啊，生日應該tampalak會發出香港幣咧，啊，手上个那痕咧，你就是無意理𠊎哦，朋友。呀，無意理嘛，tampalak咧，啊，到香港阿姐寄鐳分𠊎用。無朋友，𠊎閒啊，講幣講幣啊，那你都啥都無注意啊，呀。呀。關大貼，關大貼，有那恁樣呢？啊。人啊，就過講幣都講毋抽咯，我朋友，你做白白抽啊。哦，就講吼，食毋抽啊，該做白白抽啊。啊。當過咯，每次拜日話，我知巴拉人先，你該休息忙，忙乜好事，然後，無像該樣咧。啊，無用个啊，食飽个，無辦法形容个咧。哎喲，自家交老婆咯，交帶老婆轉屋下，咪還做老公先老婆還來，咪樣个呢？啊，恁樣廟下攏細火了，幾百名上來幾年了，啊，當了了了，去睡下來吧，啊，你看，半個人下來。毋像人个幾百廟攏人多咧，還放工因為你來自高神多咧，你來買了，該都你買你來自身體吧，還放工，啊。啊，你買你來自身體吧，還來放工，啊，係啊，你來自个愛情个真苦來發到，咪在。該个真苦了啊，啊？你莫講真苦了，人恁巧，還真真苦了人啊。啊，拜拜，大家，到這位止哦，莫上live哦，啊，問過你再上live哦。